ফুটবল বিশ্বকাপে কোয়ার্টার ফাইনালে সুইজারল্যান্ডকে 3 গোলে পরাজিত করে সেমিফাইনালে নিশ্চিত করায় দক্ষিণ ফটিকছড়ির বক্তপুর ইউনিয়নে আনন্দ মিছিল। বক্তপুর ইউনিয়নের গোলদার বাড়ির কৃতি সন্তান, ব্যবসায়ী, সমাজসেবক ও দানবীর মোহাম্মদ আবুল বশর আনসারের উদ্যোগে বক্তপুর আর্জেন্টিনার সমর্থকদের নিয়ে এক আনন্দ র‍্যালি অনুষ্ঠিত হয়েছে। 12ই জুলাই রবিবার দুপুরে চারা বটতল থেকে শুরু করে আজাদী বাজার, শান্তির হাট, নানপুর বাজার সহ গুরুত্বপূর্ণ প্রধান প্রধান সড়ক প্রদক্ষিণ করে চারা বটতল এসে আনন্দ মিছিলটি মিলিত হয়। এতে সহযোগিতা করেন শহীদুল আলম, নানুপুর বাজারের বিশিষ্ট ব্যবসায়ী ও নাজিরহাট কেয়ার পয়েন্টের ডাইরেক্টর ফিরোজ চৌধুরী, মোহাম্মদ রমজান, মোহাম্মদ রমি, মোহাম্মদ মোবারক। ধন্যবাদ সাংবাদিক ভাইরে এবং আঁরার লয় যারা উপস্থিত অইয়্যি, আর আঁরারে যারা এই বৃষ্টির মধ্যে সময় দিয়ে হষ্ট গইজ্যি, তারা বেক্কুনরে আঁই আঁর ফক্ষত্তুন, আঁরার এই আর্জেন্টিনার গ্রুপর ফক্ষত্তুন বেক্কুনরে ধন্যবাদ জানাই। আজিয়া আঁরার দল আর্জেন্টিনা, আঁরা বেক্কুন মেসি প্রেমিক। আঁরার দলে তিন্নো গোলে আজিয়া এই সুইজারল্যান্ডরে ভীষণভাবে বিধ্বস্ত গইজ্যে। এই কারণে আঁরা আজিয়া মহা খুশি। তে এই উপলক্ষে আজিয়া আঁরার এই র‍্যালি, শোভাযাত্রা, আঁরার এই চেরাবট্টল টু এই নানুপুর, শান্তিরহাট, আজাদী বাজার সহ মিলে আঁরা আগে আয়োজন গইজ্যি, কিন্তু বৃষ্টির কারণে তা মনমত গরি গরি ন ফারি। তারপরও যতটুকু গইজ্যি, বৃষ্টির মধ্যে খুব মজা গইজ্যি, বেক্কুনে মিলি, এই বন্ধু বান্ধব মিলি আর কি। আর এই খবর ইয়ান যেন ঘুরতে ঘুরতে আঁরার চিটাঙর ভাষা হবে, যেন আর্জেন্টিনার মধ্যে পৌঁছে যায়গই, এক্কান আশা রাখি। এই খবর আশা করি মেসির হাত পর্যন্ত দেখিবো। ইনশাআল্লাহ মেসি আঁরার বাংলাদেশত কিছু এক্কান আঁরারে চাইবো। এই মেসি এলে মেসি ফারাই যারা খবর ফাই, ইনশাআল্লাহ আল্লাহ দিলে আঁরার বাংলাদেশত মেসি চাইবো, এই আশা করি। ধন্যবাদ জানাই বেক্কুনরে। আমার আবুল বশর আনসার, এই চট্টগ্রাম এই কোম্পানির মধ্যে ডাইরেক্টর হিসেবে আছি ইনশাআল্লাহ। এক্কান স্বপ্ন আছিল আঁরার মহাতারকা মেসি উগ্গা বিশ্বকাপ নিবো, কিন্তু এই গত 2022 সালর মধ্যে লই গিয়ে গই। তো এখন আঁরা তো এখন এবার এই 2026 সালর মধ্যে এবার তো আঁরা আশা ন গরি। তারপরেও আঁরার দল, মেসির বয়স অইয়্যে, ইয়ে বুঝা ফরে মাইনষত্তে। তারপরে এই যে খেলা দেখার মেসি, আর হনিক্কা দেখাইত ন ফারের। ইয়ার পরও মেসি এই 2026 সালও বিশ্বকাপ নিবো বলে আঁরা আশা রাখি। আশাবাদী। আসলে আঁরা 1984 সালত্তুন এই আর্জেন্টিনার সমর্থন গরি। প্রথম আঁরা ম্যারাডোনার খেলা দেইক্যি, এরপরত্তুন আঁরা উদ্বুদ্ধ অই আর্জেন্টিনার প্রতি। পরবর্তীকালে মেসি এর যে ইয়া দেখাইয়্যে, চমক দেখাইয়্যে, সেই চমকর মধ্যে আর্জেন্টিনা দিন দিন আরো কি অগ্রসর অর। তো এই যারা অত এক সময় মধ্যে বিরোধী যারা আছিল, তারা হইয়্যে আর্জেন্টিনা প্রথম রাউন্ড, দ্বিতীয় রাউন্ডত্তুন যাইবো গই। আস্তে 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 তারা কি এখন শেষ পর্যন্ত ফাইনালর পর্যন্ত স্বপ্ন দেখের। এখন এই গত খেলা তো 3 গোলে এগিয়ে আছিল, গতকালিও তারা 3-1 গোলে এগিয়ে থাকিয়েরে যে মেসি যে খেলার যে গিয়া গইজ্যে, আগা বাড়াইয়্যে, ইয়ান ইনশাল্লাহ আগামীতে এই আর্জেন্টিনা ফাইনাল খেলিবো বুলি আঁরা আশাবাদী এবং ফাইনাল খেলিয়ে ওয়ার্ল্ড কাপ জয় গরিবো বুলি আঁরা আশাবাদী। মেসির আঁরার বাংলাদেশর মধ্যে বহু অবদান রাইক্যে। বিগত সময়র মধ্যে আঁরার বাংলাদেশল্লে বড় ধরনর উগ্গা বাজেট দিয়ে, 1200 কোটি টিয়ার উগ্গা বাজেট দিয়ে, ইয়ান আঁরা মনত রাইক্যি, রাখিয়েরে আঁরা মেসির লই কিন্তু আঁরা বেইমানি ন গরি, আঁরার দেশল্লে যে অবদান রাইক্যে, সে অবদানর নিরিখে তারে আঁরা সমর্থন দিয়েরে, আর্জেন্টিনার সমর্থন গরি আঁরা আগামীতে ফাইনাল উন্নীত অইয়েরে এবং ফাইনাল ওয়ার্ল্ড কাপ যাতে মেসির ঘরত তুলিত ফারে, আর্জেন্টিনার ঘরত তুলিত ফারে, এই আশাবাদ ব্যক্ত গরি। আজ এই র‍্যালিয়ানত যে আসলে আঁরার আবুল বশর আনসার, আল মুনতাসিরর একজন ডাইরেক্টর, ও আসলে খেলা প্রেমিক এবং বিনোদনমুখী মানুষ। তো এই আসলে তার মিক্কা চাইয়েরে আঁরা বেয়াগ্গুন, আরো বহু মানুষ অইয়্যে, বেয়াগ্গুন ভিজ্যি বৃষ্টির মধ্যে, আরো বহু মানুষ আইস্যিল, কিন্তু বৃষ্টির কারণে হয়তো দূরে দূরে গিয়ে। এই আজি আঁরা শান্তিরহাট অইয়েরে, বক্তপুরত্তুন শান্তিরহাট আজাদী বাজার দিয়েরে, আঁরা রহমত বাড়ি অইয়েরে, নানুপুর দিয়ে আঁরা প্রদক্ষিণ গরিয়েরে এই মুহূর্তে আঁরা এই চেরাবট্টলে আঁরা আনসারুর এলাকার মধ্যে আঁরা সমাপ্ত গইল্যাম।